หม่องนั่งกินก็บ่มี มากินอยู่ในรถอีกต่างหาก กินก็ได้หอมไปทั่วรถพี่น้อง โอ้ย เอ้ย ชีวิตข่อย มาหนองคายมื้อนี้ มาเวียกหลายอย่าง หิวข้าวก็หิว โอ้ย สิหาซื้อหม่องกิน บ่อนกินข้าวก็บ่มี เห็นตำกล้วย ก็เลยกินตำกล้วยแทนข้าว ลุง กินฮ่องท้องซะก่อนล่ะ โอ้ย กินกะหอมกระจุยไปทั่วรถเลยพี่น้อง โอ้ย สมัครตำกล้วย กินง่ายๆ ไปก่อน ชีวิตแม่ค้าก็ต้องเสียทุกคน เอามาลูกมา ลูกชายมาแล้ว กินนำแน่ อยู่คือกัน น้อง มากิน มากินลูก เอา กินอันหอมหวานของปลาไหล หอมบ่ หอม โอ้ย ลูกชายก็มัก นี่ นี่ เอามา มา ลูกชายก็อยากกิน กินไหม โอ้ มีปูนำบ่ ฝาก 300 ถอนสอง เอาแซ่บทั้งเผ็ด ท่านพี่มาแล้ว ไปต่อ ยังนี่ ปู โอ้ ลูกชายก็มักนำ แม่ค้าโลโซ ประมาณนี้แหละทุกคน